আল্লায় যুদি দয়া এবং মায়া আপনারে আমারে না করে, তাইলে কুনু মুসলমানর বাইচ্চা জান্নাতর মধ্যে যাইতো পারতো নায়। কথা ঠিক না ঠিক? আল্লায় যুদি দয়া এবং মায়া না করইন, তে কুনু মুমিন, কুনু মুসলমান জান্নাতো যাইতো পারতো নায়। যাই হোক, ইতা মাহফিলর খুব ফজিলত আছে। কিতাবর মধ্যে একটা ঘটনা যে বুড়া মানুষ, আপনার মধ্যে চাচা দিলান, একজন বুড়া মানুষ মাহফিলর মধ্যে যায়, দিগারাল মসজিদর মধ্যে ওয়াজ অইছে, দূর থাকি 2-3 কিলো জাগা আইয়া ওয়াজ শুনছে, হুজুরে ওয়াজ করছে, 1.5 ঘন্টা 1 ঘন্টা বয়ান করছইন, আর বয়ান থাকি ছোট্ট একটা মাসালা লইয়া গেছে। ছোট্ট একটা মাসালা কি? হুজুরে ওয়াজ করছইন, ওয়াজর মধ্যে একটা ছোট্ট মাসালা কইছইন, কয়লা আর হাড্ডি দিয়া ইস্তেঞ্জা করলে ইস্তেঞ্জা অইতো না। খেয়াল করবা ভাই, ছোট্ট একটা মাসালা। আল্লাহর বান্দা দূর থাকি 2 কিলো 3 কিলো জাগা আইছে ওয়াজ শুনতো, দিগারাইল মসজিদর মধ্যে ওয়াজ অর, ওয়াজ হুনা।